Şuna xalqarada gəqqə vaxtımızda biz imkanba müstaqil buluş deyən gəpni işlətmək, azad buluş deyən gəpni işlətişimiz gərək.1949年10月20日，我军到达新疆省会迪化，各族人民都跑来热烈的欢迎。全西北人民和军队从蒋匪进犯，从延安到新疆解放，整整苦战了2年零7个月。我们走过了漫长的道路，度过了无数的困难。今天，西北全部获得解放了，我们骄傲自己的胜利，因为这个胜利是和人民血肉相连的。大西北全部解放了，中央人民政府、西北的最高领导机关——西北军政委员会宣告成立。